আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফর বিভিন্ন জাগাত বিভিন্নভাবে মানুষ অলরে সম্বোধন গরিয়ে। হনো জাগাত আল্লায় ডাক মাইরগে দে, يا أيها الإنسان, আর হনো জাগাত আল্লায় ডাক মাইরগে দে, يا أيها الذين آمنوا। আঁই অনরার সামনে যে আয়াত ফইরগি, আয়াত ইবেত আল্লায় ডাক মাইরগে দে, يا أيها الناس, হে মানব সম্প্রদায়, ও দুনিয়ার মানুষ অল, اعبدوا ربكم, তোমরা তোমাদের রবের ইবাদত করো, আল্লাহর ইবাদত গরো। কিয়া? الذي خلقكم, আল্লায় বানাইয়ে দে নয় না? আল্লায় বানাইয়ে দে, স্রষ্টা দে, সৃষ্টিত্তুন স্রষ্টার এবাদত গরা ফরিবো। সৃষ্টিয়ে সৃষ্টির এবাদত গরিত ফারে ন। সৃষ্টিত্তুন এবাদত গরা ফরিবো দে স্রষ্টার। মখলুকে মখলুকর এবাদত গরিত ন ফারে। মখলুকত্তুন এবাদত গরা ফরিবো দে হালেকর। বন্দায় বন্দার এবাদত গরিত ন ফারে। বন্দাত্তুন এবাদত গরা ফরিবো দে হার? মাতো ন বা, হার? আল্লাহর। এতল্লাই আল্লায় ফরমাদ্দে, اعبدوا ربكم, তোমরা তোমাদের প্রতিপালকের ইবাদত করো। প্রতিপালক হারে হয়? হদে যেবে লালন ফালন গরে, যেবে হাবায়, যেবে লালন ফালন গরে, ইবারে হদে প্রতিপালক। আঁরারে লালন ফালন গরিয়ে দে হনে? আর সামনে আইয়ো, আর সামনে আইয়ো। আর সামনে। ও মুরব্বি, আর সামনে আইয়ো। আঁরারে লালন ফালন গরিয়ে দে হনে? মা বাফে। মা বাফে তো লালন ফালন গরেদ্দে দুনিয়াত আইয়নর ফর অইতে। কিন্তু দুনিয়াত আইবর আগে অইতে লালন ফালন গরিয়ে দে হনে? ন মাতো কা, হনে? আল্লায়। হডে? মার ফেডর অন্ধকারর ভিতর। মার ফেডর অন্ধকারর ভিতরত্তুন, মার ফেডত্তুন ফোয়াছা দুনিয়াত ভূমিষ্ঠ অইবর, ফোয়াছা দুনিয়াত আগমন গরিবর অনেক বছর আগে অইতে আল্লায় ফোয়াছার রিজিক মার সিনার মেজে সৃষ্টি গরি দিয়ে ন দে? ন দে? হত্তে মাইয়াফোয়া ইবে 17-18 বছর বয়সত বাপ-ভাই অলে ঘরবাড়ি চাইয়েরে বিয়া ঠিক গরিবো, স্বামীর লাই নির্জনে সাক্ষাৎ গরিবো, স্বামীর ফিডত্তুন এক ফোডা নুতফা মার রেহেমর মধ্যে যাইবো, নুতফা ইবারে 10 মাস 10 দিন ফইয্যন্ত আল্লায় লালন ফালন গরি, উগ্গা মানবর সৃষ্টি ধারণ গরাই, দুনিয়াত আইবো দে ফোয়া ইবার রিজিক, মাইয়াফোয়া ইবার 16 বছর বয়স, 15 বছর বয়স, 13-14 বছর বয়সেতে আল্লায় ফোয়ার রিজিক মার সিনার মেজে সৃষ্টি গরি দিয়ে ন দে? এহতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, মা বাফে ফোয়াছারে লালন ফালন গরে দিয়ে 2 নম্বরত। মা বাফর আগদ্দি সমস্ত কঠিন জাগার মইধ্যে ফোয়াছারে লালন ফালন গরেদ্দে একমাত্র আল্লাহ পাক রব্বুল আলামিন। আল্লাহ হদ্দে, বন্দা, তুই যেদিন দুনিয়ার মইধ্যে ভূমিষ্ঠ অইয়ো, ও বন্দা, তুই যেদিন দুনিয়ার মইধ্যে ভূমিষ্ঠ অইলা, তুই সানাবর চাবাইয়েরে হাই ন ফাইত্যা, তুই ভাত হাই ন ফাইত্যা, আফল মুসাম্বি হনো কিছু দাঁতে চাবাইয়েরে হাই ন ফারিবা। আঁই আল্লায় তুই দুনিয়ার মইধ্যে ভূমিষ্ঠ অইবর অনেক বছর আগে অইতে আমি আল্লায় তোয়াল্লাই এন এক্কান রিজিকর ব্যবস্থা গরি রাইক্যি, এন উগ্গা মেশিন ফিট গরি দি, যেই মেশিনত্তুন বাইর অইবো দে বেশি গরমও নয়, বেশি ঠান্ডাও নয়, গরম এবং ঠান্ডার মাঝামাঝি আল্লাহর কুদরতির মেশিন ফিট গরি দিয়ে। এই মেশিন ইবাত্তুন ফোয়াছা অলর রিজিকর ব্যবস্থা হনে গরের, বড় গরি হঅ। আইচ্ছা, এবার অনরা হন চাই, মার দুধর বাটি ইবা যদি সিস্টেম অইতো, এডে উজু মাদের উগ্গা টব নাই, উজু মাদের হনো টব নাই না ওয়া? সুইচ চিপ দিলে ফরিবো, সুইচ বন্ধ গইল্লে বন্ধ অইবো। এন্ডিক্যা যদি মার দুধর বাটি ইবা যদি এন্ডিক্যা সুইচর মতো অইলে, দুনিয়াত হনো মায় নিজর ফোয়ারে দুধ লাগাই দি ঘুম যাইত ফারিবো না? হনো মায় নিজর ফোয়ারে দুধ লাগাই দি ঘুম যাইত ফারিবো না ওয়া? কিয়া? সুইচ চিবি দিয়ে দুধ যাত আছে। নইলে দুধ ফোয়া ইবা বেহুঁশ অই মরি যাইবোই, আর ফোয়ায় যদি গাল সরাই ফেলে দয়, দুধ ফরি ঘর গুরা সাদা অই যাইবোই। কিন্তু আল্লাহর কেন সিস্টেম চঅ, আল্লায় ফোয়া ইবারে জাতিগতভাবে এক্কান শক্তি দিয়ে দে, ইয়ান কি? টাননর শক্তি। আর দুধর মেজে আল্লায় এন হদুন কুদরতি ছিদ্র দিয়ে দে, স্বাভাবিক অবস্থাত ফইত্তো নয়, ফোয়ায় টানিলে তই ফরিবো। ইন দুনিয়ার হনো ডাক্তার বিজ্ঞানে দিয়ে দে ইঞ্জেকশন মারিয়েরে। ইন আল্লাহ তাআলায় কুদরতিভাবে গরি দিয়ে দে। کیا شکر کروں نام تیرا جل جلالہ، کیا شکر کروں نام تیرا جل جلالہ، جس وقت ہمیں داتن تے دودھ سے پالا، جس وقت ہمیں داتن تے دودھ سے پالا۔ এ হতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ও গুনার ফারার মা বইন অল, ও গুনার ফারার মুরব্বি অল, জোয়ান ভাই অল, যারা ওয়াজ শুনতে লাইগ্গন ভালা গরি ফুনন। আল্লাহ পাক ফরওয়ারদিগারে আলম কোরআনে মাজিদত বয়ান ফরমার, كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون। আল্লাহ হদ্দে বন্দা, কি লইয়েরে অহংকার গরর, কি লইয়েরে ক্ষমতার বাহাদুরি দেহর, কি লইয়েরে গরিব গরিব মানুষর উঅর জুলুম নির্যাতন গরর, কি লইয়েরে 5 বছরর চেয়ারম্যানর ক্ষমতা ফাইয়েরে কি লইয়েরে জনগণর উঅর জুলুম গরর, কি লইয়েরে 5 বছরর এমপির ক্ষমতা ফাইয়েরে কেন গরি তুই জুলুম গরর, জনগণর উঅর কেন গরিয়েরে জুলুম গরর। ও বন্দা, তুই তো হনো কিছু ন আছিলা। ও বন্দা, তুই তো হনো কিছু ন আছিলা। তুই আছিলা দে উগ্গা নাফাক ফানির ফোডা। এই নাফাক ফানির ফোডাত্তুন আঁই আল্লাহ তোঁয়ারে কেন সুন্দর গরি বানাই, মানুষর আকৃতি দিয়েরে। আঁই আল্লাহ এক ফোডা নাফাক ফানির ফোডাত্তুন মানুষর আকৃতি দিয়েরে হত সুন্দর গরি আঁই আল্লাহ তোঁয়ারে বানাই। ও ভাই, আঁই মোলাইয়ে হনো গাল মারিদ্দি নয়, আঁই মোলাইয়ে হনো কিচ্ছু হইদ্দি নয়, আঁর মুখর হতা নয়। আল্লাহ কোরআন শরীফত, আল্লাহর কোরআন মজিদত নিজেই বয়ান ফরমার, ثم جعلناه نطفة في قرار مكين। আল্লাহ হদ্দে বন্দা, এক ফোডা নাফাক ফানি, যেই নাফাক ফানির ফোডা শরীরত্তুন বাইর অইলে শুধু অজু ফরজ অইদে নয়, গোসল ফইয্যন্ত ফরজ অই যায়। এন্ডিক্যে নিকৃষ্ট উগ্গা নাফাক ফানির ফোডা তোঁয়ার বাফর ফিডত্তুন বাইর অনর ফরে, এই নাফাক ফানির ফোডা ইবে তোঁয়ার মার রেহেমর ভিতর তিন অন্ধকারর ভিতর লই যাইয়েরে এক্কান নির্দিষ্ট জাগার মধ্যে হস্তান্তর গরির। তারপর ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله أحسن الخالقين। আল্লাহ হদ্দে বন্দা, এক ফোডা নাফাক ফানি, এই নাফাক ফানির ফোডা ইবে তোঁয়ার মার রেহেমর ভিতর তিন অন্ধকারর ভিতর প্রতি 40 দিন ফর ফর নুতফা যেবে বীর্য আছে, ইবারে আমি আল্লাহ রক্ত, রক্তত্তুন গোস্ত, গোস্তর ফরে হাড্ডি মাংস বেরাই, ثم أنشأناه خلقا آخر। ফরিপূর্ণ উগ্গা মানবর সৃষ্টি, ফরিপূর্ণ উগ্গা মানুষর সৃষ্টি আঁই আল্লাহ গরি দি। তুই যেদিন দুনিয়ার মধ্যে আগমন গরর ও বন্দা, তুই যেদিন দুনিয়ার মধ্যে ভূমিষ্ঠ অর, তুই যেদিন দুনিয়ার মধ্যে আগমন গরর, তুই মনে গরিগো দে ই নার্সর হাবিলতি ফাল্লার, ইঞ্জেকশনর ফাওয়ার ফাল্লার, ডাক্তরর হাবিলতি ফাল্লার, ডাক্তরর ফাওয়ার ফাল্লার। আল্লাহ হদ্দে বন্দা, নয়, নয়। والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون। আল্লাহ হদ্দে বন্দা, ইন হনো নার্সর হাবিলতি নয়। ও বন্দা, তুই হনো নার্সর হাবিলতি ন অ, তুই ইঞ্জেকশনর ফাওয়ার ন অ। আঁই আল্লাহ তোঁয়ারে বাইর গরি দি। والله أخرجكم, আঁই আল্লাহ তোঁয়ারে বাইর গরি দি। من بطون أمهاتكم, তোঁয়ারার মার ফেডত্তুন। لا تعلمون شيئا, ও বন্দা, তুই হনো কিছু ন জানিতা, হনো কিছু হাইন ন ফাইতা, হান দিয়েরে হনো কিছু ন ফুনিতা, হান দিয়েরে হনো কিছু ন ফুনিতা। এই হানে ফুনিবেল্লাই আঁই আল্লাহ দয়া গরিয়েরে, মোহাব্বত গরিয়েরে, তুই বন্দারে আঁই দুইয়ান হান দান গরি। ও বন্দা, আঁই যদি তোঁয়ারে হান ন দিতাম, দুনিয়ার মানুষ অলে তোঁয়ারে বরা হইতো। আঁই যদি তোঁয়ারে হান ন দিতাম, তুই হানে ন ফুনিতা। ও বন্দা, আঁই যদি তোঁয়ারে হানি ন দিতাম, ও বন্দা, ফোয়াই ডাকিলে ন ফুনিতান, অনর বউ ডাকিলে ন ফুনিতান, দুনিয়ার ভালা হরাফ হনো কিছু অনে হানে ন ফুনিতান। ফুনিবেল্লাই, ভালা হরাফ বিয়াগ্গিন ফুনিবেল্লাই আঁই আল্লাহ তোঁয়ারে দুইয়ান হান দান গরি। তারপর والأبصار, আঁই আল্লাহ তোঁয়ারে দুগো চক্ষু দান গইল্লাম। ও বন্দা, আঁই যদি তোঁয়ারে চোখ ন দিতাম, দুনিয়ার মানুষ অলে তোঁয়ারে অন্ধ হই ন ঠেরাইতো না? দুনিয়ার মানুষ অলে তোঁয়ারে অন্ধ হইতো, আঁই আল্লায় যদি তোঁয়ারে চোখ ন দিতাম, হনো কিছু চাই ন ফাইত্যা। আঁই আল্লায় যদি তোঁয়ারে চোখ ন দিতাম, হনো মাছর মইধ্যে কেডা বাছিয়েরে হাই ন ফাইত্যা, ভালা হরাফ হনো কিছু চাই ন ফাইত্যা। আঁই আল্লায় তোঁয়ারে দয়া গরিয়েরে, মহব্বত গরিয়েরে, আঁই আল্লায় তোঁয়ারে সুন্দর গরি আকৃতি দিয়েরে বানাই, ও বান্দা, এদিগ্গিন নিয়ামত দিলাম। ও বান্দা, আঁই তোঁয়ারে এদিগ্গিন নিয়ামত দি, ও বান্দা, এক ফোডা নিকৃষ্ট নাফাক ফানির ফোডাত্তুন আঁই আল্লায় তোঁয়ারে কেন সুন্দর গরি বানাই। ও বান্দা, আঁই তোঁয়ারে কেন সুন্দর গরি নাফাক ফানির ফোডাত্তুন বানাইয়ি দে কিল্লা হইত ফারনি? আঁই বানাইয়ি দে শুধু আঁর আমি আল্লার এবাদত গরিবাল্লাই। আঁই আল্লার এবাদত গরিবাল্লাই, গুলামি গরিবাল্লাই, বন্দেগি গরিবাল্লাই। নিকৃষ্ট উগ্গা নাফাক ফানির ফোডাত্তুন আল্লায় যে এত সুন্দর আকৃতির মানুষ তৈয়ার গরিয়ে, এত সুন্দর আকৃতি দিয়েরে বানাইয়ে, এত সুন্দর আকৃতি দিয়েরে এত সুন্দর গরি বানানোর ফরও আল্লায় বন্দারে ন চিনে, আল্লায় বন্দারে ভুলি গিয়ে, আল্লাহ বন্দারে ন চিনের। আল্লাহ হদ্দে, বান্দা, আঁরে চিনিবাল্লাই হনো মিক্কা যা ফইত্তো নয়। আঁরে চিনিবাল্লাই অদত থাইয়েরে চিনিত ফারিবা। আঁরে চিনিবাল্লাই হনো মিক্কা যা ন ফরিবো। আল্লাহ হদ্দে, বান্দা, তুই আঁরে চিনিবাল্লাই হনো মাদ্রাসাত যাই ন ফারো। ও বান্দা, আঁরে চিনিবাল্লাই তুই হনো ইস্কুলত যাই ন ফারো। আঁই আল্লার ফরিচয় লইবাল্লাই, আঁই আল্লার ফরিচয় ফাইবাল্লাই তুই হনো ভার্সিটির মইধ্যে যাই ন ফারো। আঁই আল্লারে চিনিবাল্লাই তুই হনো নুরানি মাদ্রাসাত, মক্তবুত ফুরকানিয়া মাদ্রাসাত যাই ন ফারো। ও বান্দা, হনো মিক্কা যা ফইত্তো নয়, হনো মিক্কা যা ফইত্তো নয়, অদত থাইয়েরে চিনিবা। ও বান্দা, হনো মিক্কা যা ন ফরিবো, তুই নিজেরে নিজে গবেষণা গর, নিজের মিক্কা নিজে চ। তুই নিজেরে নিজে যদি গবেষণা গর দে অয়, নিজের মিক্কা যদি নিজে চ দে অয়, এডের ভিতর আমি আল্লার ফরিচয় ফাইবা, সুবহানাল্লাহ। এডের ভিতর আঁই আল্লার ফরিচয় ফাইবা। তুই নিজের মিক্কা নিজে চ না, নিজের মিক্কা নিজে চ। তোঁয়ার আতিয়ানর মিক্কা চ চাই, আতিয়ান চ। এডে আতর দুই ফাট ন, আতর এক ফিডর মইধ্যে কেশ আছে, এই হাতর তালুর মইধ্যে কেশ আছে ন? আছে না? মনে মতে আছে না? নাই। নাই কা? হাতর তালুর মইধ্যে কেশ নাই কা? আল্লাহ হদ্দে, বান্দা, তোঁয়ারা ভাত হাইবার সময় ভাতর মইধ্যে হনো কিছু দেখিলে, চুল টুল দেখিলে, কেশ দেখিলে, শকাই দে নয় না, বমি গরে দে নয় না? ও বান্দা, আঁই যদি হাতর তালুর মাঝে কেশ দিতাম, আঁই আল্লায় যদি হাতর তালুর মাঝে কেশ দিতাম, তইলে ভাত হাইবার সময় কেশিন গালর মইধ্যে লাগি, গালর মইধ্যে বাজিলে শকাইতো, বমি গরানি আইতো। এতল্লাই আঁই আল্লায় হাতর এক ফিডর মইধ্যে কেশ দি, আরেক ফিডর মইধ্যে কেশ ন দি। যেই আল্লায় হাতর এক ফিডর মইধ্যে কেশ দিয়ে, আরেক ফিডর মইধ্যে কেশ ন দে, বন্দার সুবিধার লাই, ইবারে হদে রে আল্লাহ। ইবারে হদে আল্লাহ, আল্লারে ন চিনর দে। যেই ফন্না ফরি বন্দায় আল্লারে চিনিত ন ফারে, ইন ফন্না না? যেই বন্দায় আল্লারে চিনিত ন ফারে, ইবা কুত্তাত্তুন হরাফ। কি হঅ? ইবা কুত্তাত্তুন বারা অভদ্র। যেবা আল্লারে ন চিনে, তোঁয়ারে কেন সুন্দর আকৃতি দিয়েরে বানাইয়ে দে, তুই ইবারে ন চিনর, তুই কিছু ন আছিলা, এক ফোডা নাফাক ফানির ফোডাত্তুন কেন সুন্দর গরি আকৃতির মানুষ তোঁয়ারে বানাইয়ে দে, তুই কেন আল্লারে ন চিনর দে? তুই কুত্তাত্তুন হরাফ ন? আল্লারে ন চিনর দে বেডা, যেবা মালিক, মালিকও তো, কুত্তায় তো মালিক চিনে, কুত্তা মালিক ন চিনে? তুই মানুষ অইয়েরে মালিক ন চিনর। কেন সুন্দর গরি তোরে আল্লায় বানাইয়ে, হদিক্কি নিয়ামত দিয়ে, তারফরও তুই আল্লারে ন চিনর। আল্লারে চিনিবাল্লাই দুনিয়াত আল্লায় যেদিন জিনিস বানাইয়ে, বিয়াগ্গিনর মইধ্যে আল্লার ফরিচয় ফাইবা। কেন? দুনিয়ার মইধ্যে যেদিক্কিন জিনিস বানাইয়ে আল্লায়, বিয়াগ্গিনর মইধ্যে হার ফরিচয় ফাইবো? ন মাতে। হার ফরিচয় ফাইবো? আল্লার ফরিচয় ফাইবো। হদে চ। ধান আছে, ধানর মাঝে আল্লার ফরিচয় ফাইবা। চাষ গরিগিয়ো না? অনরা চাষ গরিগিয়ন না? চাষ গরিগিয়ন দে নাকি নাশ গরিগিয়ো দে? চাষ গরিগিয়ন দে নাকি নাশ গরিগিয়ো দে হদ্দি? বন্দা তো নাশ গরিন্নে। বন্দা চাষ গরিন্নে নয়, বন্দায় নাশ গরিন্নে। বন্দায় নাশ গরিন্নে, নাশ গরিত ফারে দে, চাষ গরিত ন ফারে। আসল চাষ গরিন্নে অইলদে আল্লাহ। কেনে? হয়তো গুরা ফোয়া উগ্গা যদি মুড়ি হদুন ফুড়র মইধ্যে ছিডে। ছোড বাইচ্চা, মানে 3 বছর কি 4 বছর কি ফোয়ায়। ফুড়র মইধ্যে যদি চইল হদুন লইয়েরে, মুড়ি হদুন লইয়েরে ফুড়র মইধ্যে ছিডে, অনে ইতারে গাইল ন দিবান? গাইল দিবান ন? ইতারে গাইল ন দিবান? এই ফোয়া, ফুড়র মইধ্যে কা মুড়ি হদুন ছিডর? ফুড়র মইধ্যে কা চইল হদুন ছিডর? হাবির জিনিস ফুডুর মইধ্যে ছিঁড়ে ন উডা, এন ন হইবান? গুরা ফোয়ায় মুড়ি হদুন ফুডুর মইধ্যে ছিঁড়েদ্দে, অনে ইতারে গাইল দিতো লাইগ্গন, অ না? হ্যাঁ? গুরা ফোয়া উগ্গা যে ফুডুর মইধ্যে মুড়ি হদুন ছিঁড়ের, চইল হদুন ফুডুর মইধ্যে ছিঁড়েদ্দে, অনে ইতারে গাইল দিতো লাইগ্গন। অনে এন দামি জ্বালাদান হদুন ফুডুর মইধ্যে ছিঁড়িয়েরে আগিয়ে গই দে ইয়ান কা দুষি অইলো? پالتا ہے بیج کو مٹی کو تاریکی میں کون؟ پالتا ہے بیج کو مٹی کو تاریکی میں کون؟ کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب؟ کون لایا کیج کر پشچم سے بادِ سازگار؟ خاک یا کس کی ہے، کس کا ہے نورِ آفتاب؟ خاک یا کس کی ہے، کس کا ہے نورِ آفتاب؟ کس نے بھر دی موتیوں سے خوشۂ گندم کا جیب؟ موسموں کو کس نے سکھلائی ہے ہوئے انقلاب؟ موسموں کو کس نے سکھلائی ہے ہوئے انقلاب؟ আল্লাহর ফরিচয়। ধানর মাঝে ফাইয়্যে নে আল্লাহর ফরিচয়? ন ফঅ? আইচ্ছা, ধান যুন ছিঁড়িয়েরে আগিয়ে গই বিলত, জ্বালা বিছানাত। ধান যুন ছিঁড়িয়েরে আগিয়ে গই, ধান ছিঁড়ি আই, আবার যাইয়েরে চাইবান দে ধানর গেছ, হন্নান উঅর মিক্কা ফরিগিয়ে, হন্নান নিচর মিক্কা ফরিগিয়ে। অনে মনে মনে ধারণা গরিবান, ধানর গেছ যিয়ান নিচর মিক্কা ফরিগিয়ে ইয়ান ন জ্বালাইবো, যিয়ান উঅর মিক্কা ফরিগিয়ে ইয়ান জ্বালাইবো। আবার ধান ছিঁড়ি আই, আবার যাইয়েরে চাইবান দে ধানর গেছ হন্নান উঅর মিক্কা ফরিগিয়ে, হন্নান নিচর মিক্কা ফরিগিয়ে। শুধু জ্বালা বিছানা এক্কানর গিন চাতে চাতে গুরা এক বছর যাইবো দি, এডে আর আল গরা ফরিবো না? আল গরা ফরিবো না? ভাত হা ফরিবো না? হ্যাঁ? কিন্তু আল্লাহ হদ্দে না, আল্লাহ হদ্দে বান্দা, তুই গুরা ফোয়ায় মুড়ি ছিঁড়ে ফান, গুরা ফোয়ায় ফুডুর মইধ্যে মুড়ি ছিঁড়ে ফান, ধান হদুন ছিঁড়িয়েরে আগিয়ে গই, ধানুন ছিঁড়ি আয়নর ফরে আঁই আল্লায় এই ধানর বিছানার মইধ্যে, এই ধানর বিছানার মইধ্যে উগ্গা ফেরেস্তা ফাটাইয়্যি। এই ফেরেস্তার মাইধ্যমে এই ধানত্তুন গেছ বাইর গরিগি, এই গেছত্তুন ধান বাইর গরিয়েরে বন্দার লাই রিজিকর ব্যবস্থা গরির। সুবহানাল্লাহ। কেন দেইক্কো না বা? কেন গরি অনরে বানাইয়্যে দে, কেন কেন গরি অনরে বানাইয়্যে দে। হনদিন কল্পনা গরিগিয়ন না? কল্পনা গরি চাইয়ন না হনদিন? তই বিয়াগ্গুন চাইত ফারিবা, আল্লাহর ফরিচয় বিয়াগ্গুন ফাইবা। ইয়া ধানর মাঝে ফাইয়্যো, বিয়াগ্গুন হন এক্কান জিনিসত আল্লাহর ফরিচয় ফাইবা। তুই আনি চ। বিয়াগ্গুন আল্লাহর ফরিচয় ফাইবা। এতল্লাই এই দুনিয়ার অস্থায়ী হায়াত, 60-70 বছর, 50 বছর, 30 বছর, 60-70 বছর হায়াত। এই হায়াতর হনো গ্যারান্টি নাই, আছে না বা? আঁই ইয়েত্তুন নমাজ ফরি, নমাজ শেষ গরি, ঘরত যাইত ফারি, কিন্তু ইয়ানর হনো গ্যারান্টি আছে না? নমাজে আছে না? নাই। হায়াতর হনো গ্যারান্টি নাই। এক নিঃশ্বাসর বিশ্বাস নাই। তার নাম হলো দুনিয়া। ও ভাই, এই দুনিয়াত হনিকিয়া থাইত ফাইত্তো ন, বেয়াগ্গুন যাগই ফরিবো। অল্প হায়াত, এই অল্প হায়াত ইয়ান ফালাই বেয়াগ্গুন যাগই ফরিবো। অল্প হায়াত ইয়ান যদি ইচ্ছে মতো হাডাইয়েরে গেইয়ন দে অয়, ওই হবর ইবে জাহান্নামর গর্ত অইবো। আর যদি ইচ্ছে মতো ন হাডন দে অয় হায়াত ইয়ান, তইলে হবর ইবে জান্নাতর বাগান অইবো। এতল্লাই অল্প হায়াত ইয়ান আল্লাহ এবং আল্লাহর রসুলরে রাজি খুশি গরিয়েরে যঅ, আমল গরিয়েরে যঅ। এই হায়াত ইয়ানর হনো গ্যারান্টি নাই। হায়াত ইয়ান কি হইত ফারি নি, হইলে হইত ফারি নি হায়াত ইয়ান? حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس به انتقصت به جزءا. আল্লাহ পাক পরওয়ারদিগারে আলম বয়ান ফরমার, ও বান্দা, তোঁয়ারার হায়াত ইয়ান হন্ডিক্কা হইত ফারো নি? ও ভাই, অনে যে উগ্গা নিঃশ্বাস ফালাইতো লাইগ্গন, ও গুনার ফারার মুসলমান অল, এডে যারা আইস্যন, অনে যে উগ্গা নিঃশ্বাস ফালাইতো লাইগ্গন, ফালাইয়ন দে উগ্গা নিঃশ্বাস, ইবা যদি আবার লই ন ফারন, তাও মরা, আবার ফালাইয়ন দে উগ্গা নিঃশ্বাস, ইবা যদি আবার লই ন ফারন, তাও মরা, আবার লইয়ন দে উগ্গা নিঃশ্বাস, ইবা যদি আবার ফালাই ন ফারন, তাও মরা, মৃত। ও ভাই, কি লইয়েরে অহংকার গরর, কি লইয়েরে ক্ষমতার বাহাদুরি দেহর, কি লইয়েরে ভাইয়ে বইনর জাগা মারিয়েরে হাফিলর, কি লইয়েরে এদিক এদিক্কিন গরিব গরিব মানুষর উঅর জুলুম নির্যাতন গরর। ও ভাই, কি লইয়েরে এদিক্কিন নিরীহ মানুষর উঅর অত্যাচার গরর। ও ভাই, অনে রাতিয়া ঘুম যাইবার সময় হত রহিমে প্ল্যান গরিয়েরে রাতিয়া ঘুম যাইতে লাইগ্গন, হায়রে, হালিয়ে সকালে উডিয়েরে এক্কানা গরি মরিচ্চা বাজার যাইয়ুম, অত্তুন আইয়েরে এক্কানা গরি অউর বাড়িত যাইয়ুম, অত্তুন আইয়েরে ঘুম যাইয়ুম, ঘুমত্তুন উডিয়েরে আবার দুয়া গরি ভাত হাইয়ুম। হত রহিমে প্ল্যান গরিয়েরে ও ভাই, অনে রাতিয়া ঘুম যাইতে লাইগ্গন। কিন্তু ঘুম ইবাত্তুন উডিবর আর শক্তি ন অয়, ক্যাপাসিটি ন অয়। এই ঘুমর মইধ্যে আজরাইলে আইয়েরে অনর জান কবজ গরি ফেলিয়ে, অনরে মৃত্যু ঘটাই দিয়ে, অনরে মৃত্যু ঘটাই দিয়ে। ও ভাই, কি লইয়েরে অহংকার গরর, কি লইয়েরে ক্ষমতার বাহাদুরি দেহর? ও ভাই, অন যে মারা যন, অনর ফোয়াছাই ফইজ্জন্ত অনরে ভুলি যাইবই, অনর ফোয়াছা ফইজ্জন্ত অনরে ভুলি যাইবই। অনে যহন মারা যাইবান, ও ভাই, অনরে হনো কিয়াই নাম ধরি ন ডাকিবো। অন আছিলান দে এমপি সাব, অনরে আর হনো কিয়াই এমপি সাব ন হইবো, হইবো দে এমপি সাবর লাশ। ও ভাই, অনে যেত্তে মারা যাইবান, অনে মারা যনর আগে আছিলান দে মন্ত্রী সাব, অনে মারা যনর ফরে আর হনো কিয়াই মন্ত্রী সাব ন হইবো, হইবো দে মন্ত্রী সাবর লাশ। ও ভাই, অনে মারা যনর আগে আছিলান দে চেয়ারম্যান সাব, আর হনো কিয়াই মারা যনর ফরে চেয়ারম্যান সাব ন ডাকিবো, ডাকিবো দে চেয়ারম্যান সাবর লাশ। ও ভাই, অনে মারা যনর আগে আছিলান দে মহতম সাব, মারা যনর ফরে আর হনো কিয়াই মহতম সাব ন হইবো, ডাকিবো দে মহতম সাবর লাশ। ডাকিবো না কিয়াই? নাম ধরি ডাকিবো না? নাম উদ্দো ভুলি যাইবই। নাম উদ্দো কি অই যাইবই? ভুলি যাইবই। ইন আঁরা হাল্লাই গরিদ্দি। এদিন লদি ফুরি ফুরিয়েরে ইন হাল্লাই গরিদ্দি ভাই। অনর ফোয়াছা ফইজ্জন্ত অনরে ভুলি যারগই। এই দুনিয়ার হায়াত ইন ইচ্ছা মতো কিল্লা হাডদ্দো ভাই? চাই হঅ চাই। ঘরর মইধ্যে লদি ফুরি ফুরি যারাল্লাই গরর, বউ ফোয়ারে হাবাইবাল্লাই। এই বউ ফোয়াইন হবরত যাইবো না? যাইবো না বা? ন মাতে, যাইবো না? ন যাইবো। বিয়াগ্গুন ভুলি যাইবোই। এই দুনিয়ার হায়াত ইন কিছু ন। অস্থায়ী হায়াত। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনে দুনিয়ার মইধ্যে এন মানুষ অ ফাইবান, বিশিদবার দিন রাতিয়া চিটাংত্তুন ঘরত আইস্যে, শনিবার দিন ঘরত্তুন যাইবার সময় লাম্বা স্লিপ দিয়ে। বাফে হঅদ্দে, ফুত, আগামী বিশিদবারে আইবার সময় আঁল্লাই একজোড়া স্যান্ডেল আনিস। মায়ে হঅদ্দে, ফুত, আঁল্লাই ওষুধ আনিস। ফোয়ায় হঅদ্দে, আব্বু, আঁল্লাই উগ্গুয়া মোবাইল আইন্যো। মাইয়াফোয়ায় হঅদ্দে, আব্বু, আঁল্লাই হাত সাম্পুল আইন্যো। বউয়ে হঅদ্দে, আঁল্লাই এক্কান শাড়ি হঅর আইন্যো। আরা দিয়ে দে স্লিপ ইয়ান লইয়েরে মানুষ ইবা চিটাং যারগই। বিয়াগ্গুনে খুশি অইয়ে, ঘরর মইধ্যে বিয়াগ্গুনে খুশি অইয়ে, ফোয়ায় খুশি অইয়ে, ফোয়ায় খুশি অইয়েরে কি হঅর? হঅদ্দে, আঁর আব্বু আইবার সময় আঁল্লাই মোবাইল আনিবো। মায়ে হঅদ্দে, আঁর ফোয়ায় আইবার সময়, বিশিদবারে আইবার সময় আঁল্লাই ওষুধ আনিবো। বাফে হঅদ্দে, আগামী বিশিদবারে আঁর ফোয়া চিটাংত্তুন আইবার সময় আঁল্লাই একজোড়া স্যান্ডেল আনিবো। ও ভাই, বিয়াগ্গুনে খুশি অইয়ে, বিয়াগ্গুনে খুশি অইয়ে। কিন্তু ইতারা হনো কিয়াই ন জানে। ও ভাই, ইতারা হনো কিয়াই ন জানে। যেই বন্দা স্লিপ্পান লইয়েরে চিটাং যারগই, বন্দা ইবা আবার আগামী বিশিদবারে আরা দিয়ে দে স্লিপ ইয়ান লইয়েরে আইবো দে ইতারা হনো কিয়াই ন জানে, ইতারা হনো কিয়াই ন জানে। যেই মানুষ স্লিপ্পান লইয়েরে চিটাং যারগই, চিটাং যাই ন ফারে, চিটাংর আগে আগে আনোয়ারা ব্রিজর আগে আগে যাইয়েরে আজরাইলে থাপ্পড় মারি স্লিপ্পান লই ফেলাইয়ে, আল্লার দরবারর মইধ্যে লই গিয়ে দে হাজার হাজার আছে দে নয় না? موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے، کون ہوگا یار تیرا گور جانے کے لیے؟ موت کو مت سمجھا ہے غافل اختتامِ زندگی، در حقیقت ہے یہی صبح ہے دوامِ زندگی، در حقیقت ہے یہی صبح ہے دوامِ زندگی۔ দুনিয়াত হনো কিয়াই থাকিত ফারিগি না? বিয়াগ্গুন তো জাগা ন ফরে, ফরিগি না? দুনিয়াত যদি চিরস্থায়ী হনে কিয়া থাকিত ফাইত্তো, তইলে থাকিত ফাইত্তো হনে? আঁরার নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। কি হবা? দুনিয়ার মইধ্যে যদি চিরস্থায়ী হনে কিয়া থাকিত ফাইত্তো, তইলে থাকিত ফাইত্তো দে হনে? আঁরার নবী। বিয়ার মইধ্যে স্টেজ থাকে দে হতন? দুলো যতন থাকে অতন ন? দুলো আই যহন দুধকলা তুধকলা হাইয়েরে যাগই, তহন স্টেজ ভাঁই যাগই দে ন? ভাঁই ন ফেলাই? ইয়ো আঁরার নবী যহন দুনিয়াত্তুন গেইয়ই, তহন দুনিয়া ন ঠেকিবো, দুনিয়া ন থাইবো, ভাঁই যাইবোই। বিয়ার স্টেজ ভাগি গিয়ে, দুলে গিয়ে যহন, ইয়া দুলে গিয়ে, আঁরার নবী গিয়ে, তইলে দুনিয়া কি অই যাইবোই? ভাই যাইবোই। দুনিয়া ভাই যাইবো, হনিক্কা থাকি ন ফারিবো এই দুনিয়াত। অনে এহন যদি মারা যন, অনে এহন মারা গেলে, অনর ফোয়াছাই ফইজ্জন্ত অনরে ঘরর মইধ্যে রাকিবিল্লা ন চাইবো। অনে বাইন্নন দে ঘর, নিজর টিঁয়া দি হরচ গরি লাখ লাখ টিঁয়া দি ফাক্কা ঘর, বিল্ডিং ঘর, তিন তালা, চাইর তালা ঘর বাইন্নন দে, থাকিবিল্লা ন? থাকিবিল্লা না, থাকিবিল্লা ন? থাকিবিল্লা না, না? অনে মারা যনর ফরে অনর ফোয়াছা ঘর ইয়ান রাকিবো না আর? মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনে যেই লাখ লাখ টিঁয়া দিয়েরে ও ভাই ফাক্কা ঘর বিল্ডিং বাইন্নন, ও ভাই এই অনে মারা যনর ফরে এই বিল্ডিংর মইধ্যে অনর ফোয়াছাই ন রাকিবো, ও ভাই অনর ফোয়াছাই ন রাকিবো। অনে যেত্তে মারা যাইবান, অনরে হাইট্টত গরি লইয়েরে মসজিদর মইধ্যে লই যাইবো জানাজা ফরিবাল্লাই। জানাজার নামাজর টাইম টাইম বিয়াগ্গিন ঠিক গরিবো, জানাজার নামাজর টাইম টাইম বিয়াগ্গিন ঠিক গরিবো। মানুষ অল বিয়াগ্গুন অনর বিয়াফারে মন্তব্য গরিবো, হায়রে, মানুষ বেশি গম আছিল, মানুষ বেশি গম আছিল। ফোয়াল্লাই বউ চাই রাইক্কিল, কিন্তু ফোয়ার বিয়ান হাইন ন ফারে, বেচারা দুনিয়াত্তুন গেল গই। ঘরগান বানি রাইক্কিল, ঘরগান বানিবিল্লাই বিডা হাডাই রাইক্কিল, কিন্তু ঘর বানিবর আগে আগে বেচারা দুনিয়াত্তুন গেল গই। দুনিয়া হায়াত ইন কিছু ন, এতল্লা হায়াত থাকতে এই 60-70 বছর, 30 বছর, 40 বছর, আল্লায় যার যদ্দুর হায়াত দিয়ে ও ভাই, এই হায়াত ইনরে ফুঁজি গরি আল্লাহ এবং আল্লার রসুলরে রাজি গরিয়েরে কিছু আমল গরিত ফারি, গরিত চ। যিনে দুইত্তু লাইগ্গো, ইন হনো কিছু ন যাইবো। এতল্লাই সময় থাকতে কিছু গরো। আজান দিলে এডে হাম গরিয়ো, হামর মইধ্যে থাই যাগই, মানুষ মসজিদত ন আইয়ে। হামি ন এডে হবরত যাইবো না। মসজিদত ন আইয়ে। কিয়া ফুছর লইলে, উডা আছে না মসজিদত যন বই। ও, গেলে শুক্রবার গেলেন দে না। তুই শুক্রবার কি মুসল্লি নাকি উডা? শুক্রবার কি মুসল্লি? শুধু শুক্রবার ফইল্লে অইবো নাকি নামাজ অইবো? শুধু শুক্রবার ফইল্লে অইবো না? ফাঁচ ওয়াক্ত নামাজর হনো হবর নাই। শুধু শুক্রবার আইলে এনে দুঁরিবো। আইবে দুঁরিবো তো হতে। মাইনষে নামাজ শেষ অইলে, মানে, ওয়াজ তোয়াজ খুতবা টুতবা শেষ অইলে, মাইনষে নামাজ ফরি বাইরে যায়গই মসজিদত্তুন। ইয়া দুঁরে দে। ইয়া দুঁরিবো দে। এন শুক্রবারে হাম গরে, হামর মইধ্যে আইজো ফইজ্জন্ত থাকি গিয়ে। মুসলমান ন অইবো? মুসলমান হইবো না মাইনষে? কুত্তাত্তুন হরাফ ন? এন শুক্রবারে ঈদর দিন, ঈদর দিন ন ইয়েন, শুক্রবারে ইয়েন কি দিন? ন মাতে, কি দিন? ঈদর দিন। এন শুক্রবারে হামর মইধ্যে থাকি গিয়ে গদি। তোঁয়ারে আল্লায় নিকৃষ্ট উগ্গা নাফাক ফানির ফুডাত্তুন তোঁয়ারে বানাইয়ে দে কিল্লাই, আল্লার এবাদত গরিবিল্লা ন? আঁই মলইয়ে হইদ্দি নয়, আল্লায় কোরআন শরীফত বয়ান ফরমাদ্দে, "وما خلقت الجن والإنس إلا ليعبدون." আল্লাহ হদ্দে বান্দা, আঁই তোঁয়ারে শুধু সব সময় জুয়া খেলা হাইবাল্লাই ন বানাই। ও ভাই, আঁই তোঁয়ারে সব সময় দোয়ানর মইধ্যে বই থাইবাল্লাই ন বানাই। ও ভাই, আঁই তোঁয়ারে সব সময় বউ ফোয়াল্লাই রিজিকর ব্যবস্থা গরিবাল্লাই ন বানাই। আঁই তোঁয়ারে বানাইয়ি দে শুধুমাত্র আঁর এবাদত গরিবাল্লাই, আঁর গোলামি গরিবাল্লাই, আঁর দাসত্ব গরিবাল্লাই। এতল্লাই আল্লারে চিনিবাল্লাই হনো মিক্কা যা ন ফরিবো। যিন যিন আল্লায় বানাইয়ে দুনিয়া সৃষ্টি গরিয়ে, ইন মইধ্যে আল্লার ফরিচয় ফাইবা। বিয়াগ্গিন মইধ্যে আল্লার ফরিচয় ফাইবা। এতল্লাই আল্লায় আঁরা বিয়াগ্গুনরে যিন হই, ইন মতো আমল গরিত ফারিফান আল্লায় তৌফিক দান গরক। আল্লায় আঁরার এই গুনার ফারার মুসলমান বিয়াগ্গুনরে জমাতর সাথে নমাজ আদায় গরিত ফারিফান তৌফিক দান গরক। মাইয়াফুয়া অলরে ফর্দা মতো চলিত ফারিফান তৌফিক দান গরক। আল্লায় আঁরা যারা আইস্যি বিয়াগ্গুনরে আমল গরিবার তৌফিক দান গরক। ফাঁচ ওয়াক্ত নামাজ জমাতর সহিত আদায় গরিবার তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.